이렇게 잡고 내 쪽으로 바늘이 그 밑으로 들어가서 긴 실을 가지고 나와서 사슬 하나, 링이 만들어졌죠? 이 링 안으로 사슬, 원래는 한 6개 해야 되는데 저는 6개 하니까 의자 다리에 조금 크더라고요. 그래서 저는 5개 하겠습니다. 이렇게 들어뜨기 5개, 하나, 둘, 셋, 넷, 5. 꼬리실 있죠? 꼬리실 당겨주세요. 자, 보시면 5, 4, 3, 2, 1. 자, 1번 코에서 빼뜨기 할게요. 이제 각 코에 5개의 코가 있겠죠? 5개의 코에 2코씩 해서 코를 남겨줄게요. 여기부터 이렇게 하실 때 실을 얹어주세요. 꼬리실 얹어주시고 2개씩, 하나, 둘, 옆에 코로 가서 셋, 넷, 옆에 코로 가서 다섯, 여섯, 옆에 코로 가서 일곱, 여덟, 옆에 코로 가서 아홉, 열. 2단이 끝났습니다. 꼬리실. 자, 이제 3단을 할 건데 19, 8, 7, 6, 5, 4, 3, 2, 1. 자, 여기가 첫 번째 코예요. 자, 3단은 한 코, 두 코, 한 코, 두 코 해줄게요. 이렇게 넣고, 자, 꼬리실은 잘라주시면 돼요. 한 코 있고 한 코 표시해 줄게요. 지금 한 코 있고 이제 옆에 코로 가서 두 코 똑같은 곳에 한 번 더. 이제 옆에 코로 가서 한 코, 두 코, 한 코, 두 코. 이거를 옆에 코로 가서 두 코. 5세트 해주시면 돼요.
15코 하면 맞는 거예요. 15, 14, 13, 12, 11, 10, 9, 8, 7, 6, 5, 4, 3, 2, 1. 그렇죠? 이제 옆면을 올려줄 거예요. 이제 옆면 올려줄게요. 옆면 올려줄 때 2랑뜨기로 올려줄 거고, 그리고 한길 긴뜨기로 할 겁니다. 먼저 한길 긴뜨기는 실을 한번 바늘에 걸어서, 지금 여기 2개 있잖아요. 근데 이 밑에 거 말고 위에 것만 걸어서 이렇게 빼주면 3줄이죠. 실을 걸어서 2줄 이렇게 나와주세요. 자, 그리고 또 한 번 실을 걸어서 또 2줄. 자, 이게 한길 긴뜨기예요. 한 번 더 해볼게요. 여기 반 나오면 3줄 걸어서 2줄 걸어서 2줄, 이렇게 15코를 해주면 되겠죠? 자, 이렇게 하시면 이렇게 벌써 이렇게 원통 모양이 되는데, 근데 방향을 바꿔줄 거예요. 바닥을 안과 속을 바꿔줄 거예요. 다시 이렇게 뒤집어 주세요. 한번 세볼게요. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15. 여기가 좋죠? 네. 자, 그러면 원래 여기 사슬뜨기로 해야 되는데 저는 그냥 한길 긴뜨기로 한 거예요. 자, 이제 여기서 빼뜨기 할게요. 지금 여기 15잖아요. 여기 그러면은 사슬 하나 있죠. 여기다가 빼뜨기는 좀 이렇게 바짝 해주세요. 자, 이제 사슬 3개. 하나, 둘, 셋. 그리고 자, 어디에다 하냐? 자, 이걸 한번 이렇게 벌려보세요. 여기 요 사이사이에 한 코씩 할 거거든요. 이렇게 벌렸을 때, 자, 여기 말고 여기에 짧은뜨기. 이제 전체 잡고 하시면 돼요. 이렇게 전체 2개. 15개 해주세요. 15개 했고요. 보시면 이게 한길긴뜨기, 이게 사슬뜨기죠. 요 사슬뜨기 포함해서 15코 한 겁니다. 자, 이제 이렇게 벌려보시면 사슬 지금 하나, 둘, 3개 있죠. 3개. 세 번째 코, 반 코만 걸어주세요. 가운데. 그리고 뒤에 보면 이렇게 구멍이 하나 있죠? 일로 나와주세요. 이렇게. 빼뜨기. 바짝. 자, 이제 그 자리에서 바로 사슬 3개. 이제 어디다 하느냐? 자, 여기 보시면 이렇게 쫙 하면 여기서 나오고 있고, 여기 지금 여기 밑에 있죠? 이 사슬뜨기 바로 옆에 여기다가 한길 긴뜨기 또 이제 쭉 15개 해주시면 돼요. 이런 식으로 저는 7개 정도 한번 해볼게요. 7단 7개 올려볼게요. 하나, 둘, 셋, 넷, 다섯, 여섯,
7. 자, 옆면을 7단까지 올렸습니다. 자, 하나의 팁을 말씀을 드리자면, 자, 여기까지 했고, 하나를 더 해야 되나? 안 해야 되나? 모를 때 있죠. 그럴 때는 거꾸로 한번 세보세요. 1, 2, 3, 4, 5, 6, 그래서 14, 15까지 왔죠. 아, 그러면은 15코니까 끝났구나. 할 수 있겠죠? 자, 그리고 어디에다 해야 되는지. 우리는 지금 여기 사이사이에 한 곳씩 해야 되거든요. 그러면 일단 우리 사슬 처음에 3개 있죠. 그러면은 하나, 둘, 셋. 여기다 하는 거고, 딱 이렇게 벌렸을 때 경계가 있죠. 한길 긴뜨기의 머리는 여기인 거고, 이 사슬의 머리는 여기인 거예요. 그래서 하실 때 여기다가 하나만 꽂으면 이렇게, 원래 이렇게 하나만 꽂는 거거든요. 좀 더 이렇게 타이트하게 하기 위해서, 자, 여기 한 코 끼고, 그리고 뒤에 여기 하나 더 있어요. 자, 여기다가 한 번 더 해주는 거예요. 자, 이제 마지막 7탄의 빼뜨기. 딱 타이트하게. 자, 그리고 조금 더 8단, 9단까지 하시고 싶다 하시는 분들은 여기서 또 사슬 3개 하시고, 한길 긴뜨기 하는 곳이 바로, 자, 여기서 나왔고, 여기다 하면 되죠? 여기 사이 있죠? 이렇게 줄 하나 있고 여기 사이, 여기다가 하시면 돼요. 여기서 마무리를 하겠습니다. 잘라서 쭉쭉 빼주세요. 그리고 지금 여기 한 코 건너뛰어서 여기 2번째 코 있죠? 여기에 다 통과하세요. 이렇게. 다 통과하시고, 지금 첫 번째 나왔던 그 실 있죠? 우리 지금 묶었던데. 자, 여기죠? 일단 자, 이렇게 감쪽 같죠? 네, 이제 여기서 안쪽으로 정리해 주시면 돼요. 자, 이렇게. 자, 완성이 됐습니다. 이렇게 하나, 아직 정리 안 하긴 했는데, 둘, 셋, 넷. 예쁘죠? 자, 이렇게 4개 완성했습니다. 자, 너무 귀엽죠?